달밤설화와 함께 또 한 번 달빛 아래에서 만나겠습니다. 조선시대 깊은 산골 마을이었습니다. 이 마을에는 가진 것은 없지만 마음만은 천금보다 귀한 만복이라는 이름의 젊은 농부가 살고 있었습니다. 만복은 매일 새벽 해가 뜨기 전부터 밭으로 나가 땀 흘려 정직하게 땅을 일구었습니다. 어느 화창한 봄날 오후, 만복이 밭일을 마치고 냇가를 따라 집으로 돌아오고 있을 때였습니다. 만복은 냇가 물살이 휘도는 곳에서 발을 헛디뎌 쓰러져 있는 백발의 노인을 발견했습니다. 노인은 비단 옷을 입고 있어 행색은 부유해 보였으나 갑작스러운 사고에 몸을 가누지 못하고 차가운 냇물에 반쯤 잠겨 있었습니다. 만복은 지체 없이 냇물로 뛰어들었습니다. 찬물에 몸이 잠긴 노인을 조심스럽게 건져 올려 마른 둑 위로 부축했습니다. 노인의 옷은 이미 물에 젖어 축축했고 몸은 추위에 떨고 있었습니다. 어르신, 괜찮으십니까? 아이고, 어찌 이런 곳에서 홀로. 제가 부축해 드릴 테니 이 바위 위에서 잠시 쉬세요. 만복은 자신의 등에 메고 있던 마른 광목 수건으로 노인의 젖은 옷을 정성껏 닦아드리고 거친 숨을 몰아쉬는 노인을 위해 팔을 주물러 드렸습니다. 노인은 숨을 고른 후 만복을 물끄러미 바라보았습니다. 자신의 행색을 보고도 재물을 탐하거나 대가를 바라지 않는 만복의 맑고 선한 눈빛에 깊은 감동을 느꼈습니다. 점심시간이었습니다. 만복은 허기가 질 노인을 위해 오늘 아침 아내가 싸준 따뜻한 주먹밥을 꺼내 들었습니다. 투박하지만 정성 가득한 그 주먹밥은 만복에게는 하루를 버티게 해줄 귀한 양식이었습니다. 어르신, 제 별 볼 일 없는 점심이지만 이걸 드시고 잠시 기운을 차리십시오. 몸이 차가우실 텐데 따뜻한 밥이 들어가야 합니다. 아이고, 젊은이, 너는 어찌 이리 마음이 고우냐? 이 귀한 양식을 나에게 내어주다니 내 선한 마음에 이 늙은이가 눈물이 나는구나. 만복은 그저 해맑게 웃을 뿐이었습니다. 별 말씀을요. 노인님 어서 드세요. 그렇게 만복은 노인이 주먹밥을 다 드실 때까지 곁을 지켰습니다. 주먹밥을 다 먹고 기운을 차린 노인은 자신을 구해준 만복의 진심에 깊이 감동하여 마치 결심이라도 한 듯 주머니에서 무언가를 꺼냈습니다. 그것은 낡았지만 단단해 보이는 작은 쇠호미였습니다. 노인은 호미를 만복의 손에 쥐어주었습니다. 호미는 차가웠지만 노인의 손이 닿았던 부분이 따뜻하게 남아 있었습니다. 젊은이, 나는 너의 정직함과 선한 마음에 큰 은혜를 입었다. 내가 가진 재물은 언젠가 사라질 것이지만 네 마음은 영원히 빛날 것이다. 이 호미를 받아라. 이 호미는 내 오랜 친구이자 보물이다. 내 정직함과 선한 마음을 잊지 않겠다는 나의 약속이다. 이 호미로 밭을 가꾸면 네 마음과 정성이 담긴 만큼 땅이 너에게 반드시 은혜를 줄 것이다. 만복은 놀라움과 감사함으로 호미를 손에 쥐었습니다. 보잘것없는 호미 한 자루였지만 노인의 진심이 담긴 그 말 한마디는 만복의 가슴속 깊은 곳에 정직한 삶의 보상이라는 새로운 희망을 심어주었습니다. 노인은 만복에게 큰 절을 올린 후 호련히 산길을 따라 사라졌습니다. 그 순간부터 만복의 삶은 그 작은 호미 한 자루와 함께
알 수 없는 방향으로 조금씩 그리고 신비롭게 달라지기 시작했습니다. 이게 무슨 소리인고? 돌이 아닐진데. 만복이 흙을 털어내자 그의 손바닥 위에는 작지만 영롱하게 빛나는 금덩이 하나가 놓여 있었습니다. 만복은 자신의 눈을 의심했습니다. 꿈인가 생시인가? 그의 손에 쥔 것은 분명 귀한 금이었습니다. 만복은 가슴이 두근거렸지만 이 모든 것이 노인이 주신 호미 덕분이라는 생각에 잠시 호미를 품에 안고 감사의 마음을 표했습니다. 이후 만복이 호미로 땅을 가꿀 때마다 어김없이 작은 금덩이들이 모습을 드러냈습니다. 한 번에 많은 양은 아니었지만 만복이 정직하게 땀 흘린 만큼 땅은 약속이라도 한 듯 그에게 귀한 결실을 안겨주었습니다. 만복의 삶은 빠르게 달라지기 시작했습니다. 만복은 금을 팔아 가장 먼저 병약한 어머니의 약값을 마련했고 비바람에 셀까 염려되던 낡은 집의 지붕을 고쳤습니다. 낡은 옷 대신 따뜻한 새 옷을 입었고 밥상 위에는 푸짐한 음식이 올라왔습니다. 서방님, 이 귀한 쌀밥이라니. 어머님께서도 이렇게 건강해지시다니요. 이 모든 것이 서방님의 선한 마음과 노력 덕분일 것입니다. 아니요, 여보. 이것은 우리가 함께 나눈 선행의 복이며 노인님께서 내 정성을 보시고 주신 은혜일 것이요. 우리는 이 은혜를 잊지 말고 더욱 정직하게 살아야 하오. 만복은 금이 생길 때마다 자신보다 남을 먼저 생각했습니다. 가난 때문에 자식을 잃을 뻔했던 이웃에게는 쌀을 나누어 주고 물이 끊겨 고통받던 마을 사람들을 위해 우물을 깊게 팠습니다. 만복의 집이 부자가 되었다는 소문은 삽시간에 마을을 넘어 퍼져나갔습니다. 하지만 마을 사람들은 만복의 부를 질투하기보다는 오히려 정직하게 산 만복이 복을 받았다며 칭송했습니다. 만복은 부자가 되었음에도 여전히 새벽마다 호미를 들고 밭으로 향했습니다. 금덩이가 그를 게으르게 만들지 못했습니다. 그는 노인이 말했던 정성과 노력의 가치를 알고 있었기 때문입니다. 호미로 얻은 금은 그에게 대가가 없는 행운이 아니라 선한 마음과 정직한 땀에 대한 보상이었습니다. 그의 집은 날로 번성했지만 만복의 마음 속에는 욕심의 그림자가 자리 잡을 틈이 없었습니다. 그는 이 호미가 자신에게 준 풍요를 잠시 맡겨진 은혜라 여기며 더욱 겸손하고 조심스럽게 하루하루를 살아갔습니다. 만복의 정직한 부는 마을 전체를 훈훈하게 만들었습니다. 하지만 세상에는 언제나 빛을 시샘하는 그림자가 있는 법이지요. 마을에는 변부자라 불리는 사람이 있었습니다. 그는 이미 많은 재산을 가지고 있었지만 만복의 호미 이야기를 듣고는 끝없는 욕심에 사로잡히기 시작했습니다. 나도 저 호미를 갖는다면 만복보다 몇 배는 더 큰 부자가 될 수 있을 텐데. 변부자는 밤낮으로 만복의 집 주변을 서성였습니다. 만복이 호미를 든 채 정직하게 땀 흘리는 모습은 그의 눈에 들어오지 않았습니다. 오직 금덩이를 가져다 주는 그 신비로운 도구, 호미 자체만을 탐했습니다. 결국 변부자는 사악한 마음을 품었습니다. 깊은 밤, 달빛조차 없는 어둠 속에서 변부자는 만복의 집 담을 넘어 헛간에 숨겨져 있던 그 낡은 호미를 훔쳐냈습니다. 하하! 이제 이 호미는 내 것이다! 천한 농부놈에게는 아까운 물건이었지. 이 호미로 땅을 파서 이 나라 제1의 부자가 될 것이다. 변부자는 자신이 가진 가장 넓고 비옥한 밭으로 달려갔습니다. 만복처럼 땀 흘려 가꾸지도 않았고
노인의 말처럼 정성을 담지도 않았습니다. 오직 더 많은 금을 향한 탐욕만이 그의 호미질에 실렸습니다. 놀랍게도 호미는 변 부자의 밭에서도 금덩이를 내놓았습니다. 변 부자는 만복이 얻었던 것보다 훨씬 크고 많은 금덩이를 땅속에서 파냈습니다. 그의 얼굴에는 일순간 광기 어린 기쁨이 번졌습니다. 하지만 이상한 일이 생기기 시작했습니다. 금이 나올 때마다 변 부자의 집안에는 불안과 불운의 그림자가 드리우기 시작했습니다. 화려했던 곡식 창고에서는 쌀과 곡물들이 알 수 없는 이유로 썩거나 사라졌고, 수십 마리의 가축들은 밤마다 이유 없이 앓다가 병들어 죽었습니다. 가장 큰 문제는 집안의 평화가 깨진 것이었습니다. 서방님, 요즘 집안에 왜 이리 안 좋은 일이 자꾸 생기는 것입니까? 우리 아이가 밤마다 식은 땀을 흘리며 괴로워하고 곳간에서는 쌀이 쥐도 새도 모르게 줄어든다 하오. 시끄럽소. 금이 들어오는데 그까지 쌀과 병든 가축이 되수요. 당신은 오직 나에게 더 많은 금을 가져오라 말해야 할 것이오. 변 부자는 금에 중독된 듯 점점 이성을 잃어갔습니다. 마을 사람들에게 고리대금으로 재산을 불려나갔고, 자신을 존경했던 이들에게조차 차갑고 오만한 태도를 보였습니다. 그의 눈은 오직 땅 속에서 번쩍이는 황금빛에만 고정되어 있었습니다. 그는 밤낮 없이 밭을 파헤쳤고, 호미는 그의 손에서 축복이 아닌 광기를 부르는 도구가 되어버렸습니다. 변 부자는 호미의 정성이라는 약속을 잊고 오직 탐욕만을 담아 땅을 훼손했습니다. 그 결과 땅은 그에게 금을 주었지만 그 금과 함께 파멸의 씨앗 또한 함께 안겨주었던 것입니다. 변 부자의 집은 겉으로는 번쩍였지만 속으로는 썩어 문드러지고 있었습니다. 변 부자의 광기는 멈출 줄 몰랐습니다. 그는 호미를 은혜의 도구가 아닌 탐욕을 채우는 노예처럼 다루었습니다. 밤낮 없이 땅을 파헤쳤고, 그의 손에서 호미는 이미 닳고 상해 있었습니다. 노인이 주었던 그 호미는 정직한 땀과 정성에만 보답하는 신비한 물건이었습니다. 호미는 주인의 마음을 읽었던 것입니다. 변 부자가 호미를 잡은 이후부터 호미는 점점 차가워지고 무거워졌습니다. 변 부자는 금이 쏟아져 나오기를 갈망하며 가장 깊은 곳, 가장 비옥한 땅을 무자비하게 후벼 팠습니다. 그 순간 똑 하는 날카롭고 비통한 소리와 함께 호미의 쇠 부분이 손잡이와 분리되어 날아갔습니다. 호미가 부러졌습니다. 호미는 더 이상 탐욕이라는 무거운 짐을 감당할 수 없었던 것입니다. 땅은 침묵했습니다. 금이 나오지 않았습니다. 변 부자가 아무리 찢어진 손으로 땅을 파헤쳐도 그곳에는 차가운 흙과 그의 끝없는 욕심만이 남아 있었습니다. 안 돼! 금아! 금이 왜 나오지 않는 것이냐? 내가 이렇게 많은 땅을 파지 않았더냐? 이 호미야, 너마저 나를 배신하는 것이냐? 그의 외침은 누구에게도 닿지 않았습니다. 이미 집안은 텅 비어 있었습니다. 가축은 모두 병들어 죽었고, 곡식은 썩었으며, 아내는 이미 도망쳤고, 자식들은 병들어 신음했습니다. 변 부자가 금을 얻기 위해 쓴 돈은 모두 빚이 되어 그에게 돌아왔습니다. 탐욕으로 눈이 멀어 집안 살림을 돌보지 않았으니 당연한 결과였습니다. 화려했던 변 부자의 집은 하루아침에 폐허처럼 변하고 말았습니다. 수많은 빚쟁이와 관속들이 들이닥쳐 남은 재산마저 모조리 가져갔습니다.
변 부자는 집 앞에서 쫓겨났습니다. 그는 마른 침만 삼키며 자신이 훔친 그 부러진 호미 조각을 쥐고 비틀거리며 걸어 나갔습니다. 금은 그에게 불을 가져다 준 것이 아니라 오직 몰락의 길을 비추는 횃불이었을 뿐입니다. 마을 사람들은 변 부자의 비참한 모습을 두 눈으로 확인했습니다. 그들은 고개를 절레절레 흔들며 이 모든 일이 탐욕 때문에 벌어진 일임을 깨달았습니다. 쯔쯔. 저리 탐욕이 많으니 하늘도 돕지 않는구나. 남의 것을 훔쳐서 불을 쌓으려 했으니 호미가 마지막에 부러진 것은 하늘의 경고였네. 만복은 이 소식을 듣고도 절대 우쭐대지 않았습니다. 그는 다시 자신의 밭으로 향했습니다. 호미는 없었지만 흙을 만지는 그의 손길은 여전히 정성스러웠습니다. 만복은 깨달았습니다. 노인이 자신에게 준 것은 금덩이가 아니라 정직한 마음으로 사는 삶의 보상이었음을, 자신이 마음을 다해 땅을 가꾸고 정직하게 살았기에 호미의 은혜를 받을 수 있었고 이런 불행을 피할 수 있었다는 것을 만복은 땅의 섭리 앞에서 깊이 감사했습니다. 부러진 호미와 함께 변 부자의 탐욕도 영원히 묻히고 말았습니다. 세상에는 욕심으로 얻는 가짜 부와 정성으로 얻는 진정한 풍요가 있다는 뼈아픈 교훈만이 남았습니다. 탐욕이 휩쓸고 지나간 자리는 처참했습니다. 변 부자의 비극적인 몰락은 마을 사람들에게 욕심의 무서움을 뼈저리게 가르쳤습니다. 그러나 젊은 농부 만복의 삶은 여전히 새벽 이슬처럼 맑고 깨끗했습니다. 만복은 호미를 잃은 후에도 밭일을 게을리하지 않았습니다. 그에게 호미는 금을 파는 도구가 아니라 땅과의 약속을 지키는 징표였기 때문입니다. 그는 자신의 맨손과 낡은 괭이로 과거 호미가 해냈던 것과 똑같이 정성스럽게 흙을 보듬었습니다. 변 부자의 몰락을 보며 만복은 깊이 깨달았습니다. 노인이 자신에게 준 것은 금이라는 일시적인 재물이 아니었습니다. 그것은 정직한 마음과 땀에 대한 시험이자 보상이었습니다. 욕심이 없는 자에게는 축복으로, 탐욕이 가득한 자에게는 재앙으로 돌아가는 삶의 엄격한 도리였던 것입니다. 만복은 스스로에게 물었습니다. 자신이 진정으로 행복했던 순간은 언제였을까? 금덩이를 손에 쥐었을 때보다, 가난한 이웃에게 쌀을 나누어 주고 병든 어머니께 약을 다려드릴 때 마음이 벅차오르는 기쁨을 느꼈습니다. 호미 하나로 얻은 부가 아니라 사랑하는 아내와 가족의 웃음, 건강하게 자라나는 작물들, 그리고 땀 흘린 후에 시원한 바람이야말로 금보다 소중한 진정한 행복이었음을 만복은 가슴 깊이 알게 되었습니다. 호미 하나로 얻은 일순간의 재물보다 아침 이슬 맞으며 땀 흘려 얻는 하루의 보람이 더 달구나. 욕심을 버리니 이 세상 모든 것이 귀하게 보이네. 만복은 자신의 삶의 방식을 바꾸지 않았습니다. 오히려 더욱 겸손하고 성실하게 이웃을 도우며 살았습니다. 그는 금을 사용해 이웃을 도운 것이 아니라 자신의 몸과 마음을 사용해 이웃의 어려움을 보듬었습니다. 만복의 이야기는 마을 사람들의 마음속에 깊이 새겨졌습니다. 사람들은 만복을 보며 탐욕은 곧 스스로를 파멸시키는 칼날임을 배웠고, 정직함이야말로 가장 확실하고 영원한 부임을 깨달았습니다. 이제 마을에는 황금에 대한 헛된 소문 대신 만복이 일구어낸 정직한 땀의 미덕이 퍼져나갔습니다. 서로를 배려하고 도우며 사는 삶의 소중함,
만복은 자신이 만든 금으로 얻을 수 없었던 더욱 값진 진정한 행복과 평화를 손에 쥐었습니다. 만복의 밭은 금은 내놓지 않았지만 풍요로운 마음과 정성으로 가득 찬 열매를 맺었습니다. 탐욕의 폭풍이 지나간 후 마을에는 깊은 평화가 찾아왔습니다. 변부자의 몰락은 단지 한 부자의 불운이 아니었습니다. 그것은 헛된 욕망을 좇는 모든 이들에게 던지는 하늘의 엄중한 경고였습니다. 그리고 만복의 성실한 삶은 그 경고 속에서 빛나는 인생의 올바른 지표가 되었습니다. 만복은 더 이상 금덩이를 파지 않았습니다. 하지만 그의 밭은 여전히 풍요로웠습니다. 그의 손끝이 닿는 곳마다 정직하게 흘린 땀방울이 땅을 비옥하게 만들었기 때문입니다. 호미는 사라졌지만 그 호미가 남긴 정성과 사랑이라는 가르침은 만복의 삶 속에 영원히 남아 있었습니다. 만복의 집에는 웃음소리가 끊이지 않았습니다. 새로 지은 집은 화려하지는 않았지만 따뜻한 사랑과 평화로 가득 차 있었습니다. 만복은 자신이 얻은 진정한 행복을 가족과 함께 나누었고 그것이야말로 세상 모든 금은 보화보다 귀한 보물임을 매일 깨달았습니다. 만복은 이제 마을의 어른으로 존경받았습니다. 젊은이들은 그에게 농사짓는 법뿐만 아니라 정직하게 사는 법을 배웠습니다. 만복은 그들에게 금을 좇지 말고 자신의 마음에 심은 씨앗을 좇으라 가르쳤습니다. 젊은이들아, 금은 잠깐의 흥분을 주지만 곧 사라지는 모래와 같다. 하지만 내가 땅에 정직을 심고 겸손을 걸음으로 준다면 그것은 대를 이어 풍요로울 것이다. 진정한 부자는 곳간이 아니라 마음이 가득 찬 사람이니라. 만복의 이야기는 전설이 되어 마을에 전해졌습니다. 노인이 주었던 호미는 결국 금광의 위치가 아니라 삶의 진정한 가치를 가르쳐준 지혜의 도구였습니다. 탐욕은 결국 스스로를 갉아먹는 독이 되었고 선한 마음은 어려운 시절을 이겨내는 가장 강력한 방패였습니다. 마을 사람들은 서로의 노동을 존중했습니다. 남의 밭을 탐하지 않고 각자 자신의 몫에 만족하며 서로 도왔습니다. 변부자처럼 금을 쫓던 이들은 모두 마을을 떠났고 정직한 사람들만이 남아 평화로운 공동체를 이루었습니다. 만복은 냇가에서 만났던 노인의 마지막 말을 결코 잊지 않았습니다. 그 말씀은 그의 삶 전체를 지탱하는 굳건한 뿌리가 되었습니다. 정직과 선한 마음으로 땅을 가꾸는 자에게야 비로소 풍요가 찾아온다. 내 정성을 잊지 않겠다. 세월이 흘러 만복이 늙어 호미를 놓는 순간까지 그의 얼굴에는 평생 땀과 정직으로 일군 자만이 가질 수 있는 깊은 감사와 평온함이 서려 있었습니다. 이 이야기는 조선의 산골 마을을 넘어 욕심은 한순간의 탐욕으로 모든 것을 잃게 하지만 마음을 다하고 정직하게 살아가는 삶은 언제나 진정한 부와 영원한 평화를 가져온다는 따뜻하고 소중한 교훈을 우리에게 남기며 조용히 막을 내립니다. 달밤설화 구독, 좋아요, 알림 설정 부탁드립니다. 감사합니다.